안녕하세요. 겜돌이 TV입니다. 오늘은 동물 변신 게임이라고 해볼 건데요. 한번 해볼게요. 일단 무기도 무르르 바꿀 수 있고요. 좋네요. 오늘은 뭐로 변신해 볼까요? 일단 오늘 드래곤으로 변신해 볼게요. 우와, 시작부터 세 보입니다. 이게 제 드래곤입니다. 드래곤이 지금 이렇게 죽는 것 같습니다. 씨앗뿌리 이상합니다. 한번 나갔다 들어와 볼게요. 다시 들어왔더니 버그가 풀렸네요. 이 고릴라도 있었어요. 고릴라 좋아 보이니까 고릴라. 제가 한번 해볼게요. 돌아가. 드래곤도 있었어요. 와, 완전 크다. 좀 날면 잠깐만요, 편집할게요. 아까 방금 카톡 온 거예요. 캐로베로스를 만났어요. 아유, 살려주세요, 드래곤 용사님. 어디에 들어가 볼게요. 어두운 곳으로 갈게요. 빨리 갈게요.
저쪽 농장으로 가볼게요. 또 보여. 빠바빠바 비가니. 이번에 곤영을 하러 가볼게요. 곤영, 눈 있는 곳으로 한번 와. 눈 있는 위에 집이 있어요. 와, 눈집인가봐요. 안에 이쪽 안에 침대 있는 것 같고 이쪽 안에도 침대밖에 없는 것 같아요. 한번 동물 티렉스로 변신해볼게요. 안녕하세요. 저는 티렉스입니다. 육식 티렉스. 최대리나가 또 이 드래곤이네요. 죽었어요. 누구한테 죽었습니다. 나를 기억을 하나. 비가 있어요. 이쪽에 여러 가지 동물들이 있었어요. 저쪽은 뭘까요? 올라가 볼게요. 이쪽은 드래곤 집 같은 거나 봐요. 노집이, 저쪽에 켈베로스가 있어요. 켈베로스, 이쪽에 넣었어요. 한번 호랑이로 해볼게요. 백호. 또 가보겠습니다. 안녕하세요. 저는 호랑이인데요. 자자자자요. 공작, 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 공작. 공작, 공작.
도망가. 세이브 존이라는 곳이래요, 이쪽이. 세이브 존. 일단 날아볼게요. 제 집입니다, 이게. 집도 아니지만 그냥 집 같아서 집으로 했습니다. 드래곤. 그리고 이쪽에 제가 들어갑니다. 이쪽 동물은 사슴이 들어갈 크기래요. 네. 오케이래요. 재밌습니다, 예. 근데 드래곤 1% 확률. 드래곤 한 명을 죽여야 된다고요? 네. 죽이겠습니다. 공작 좀. 자, 유시. 이쪽에 올라가는 길이 있네요. 누구죠? 이 사슴은 화재유야. 도망가. 티렉스, 이것도 크고 드래곤도 큽니다. 티렉스는 해봤는데 아까 작았어요. 이쪽에 애기 있는 것도 있던데. 말이세요. 좋은 칼 가지겠습니다. 인벤토리도 있었어요. 한번 또 드래곤이 좋으니까 드래곤으로 변신해볼게요. 드래곤 좋습니다. 드래곤 물 위도 걸어다닐 수 있고 실내 쟤를 싸서 이겨볼게요. 밝은 이미지. 좋습니다. 여기까지 겜돌이 TV였습니다. 안녕히 계세요. 구독 마지막에 끝이 아닙니다. 구독과 좋아요, 알림 설정까지 해주세요. 여러분들이
재밌을 것 같네요. 다른 사람들도 해보세요. 이젠 여기까지 깸놀이 TV였습니다.